సినీ రంగ ప్రవేశం ఎలా జరిగింది? మా సినీ రంగ ప్రవేశం అంటే నాకు చెప్పాను కదా, ఒక 13 ఏళ్ల వయసులోనే నాకు ఈ పక్క నాకు బయటేసింది ఏదో రకంగా సినిమా ఇండస్ట్రీలో. ఎందుకంటే ఆ సినిమా వాళ్ళకుండే క్రేజ్ తెలిసిన తర్వాత ఇండస్ట్రీకి రావాలని నేను ఒక 19 ఏళ్ల వయసులో నేను హైదరాబాద్ వచ్చాను. ఏది మన సారథి స్టూడియోలో బయట కంచె, మామూలు కంచె, ముళ్ళ కంచె ఉండేది. ఎవరో సెక్యూరిటీ ఎవరైనా వస్తే అందరినీ తరివేస్తుండేవాడు. పరిషత్తులోను వాటిలోను వీటిలోనూ పైసలు తీసుకున్న వాళ్ళు కూడా వాళ్ళు లెక్క చేసేవారు కాదు. అంత పెద్దవాళ్ళకి అవకాశాలు దొరకడం లేదంటే నాలాంటి వాడికి పిల్లవాడికి ఏం దొరుకుతుంది అని చెప్పి నేను ఎయిర్ ఫోర్స్ అంటే ఏదైనా ఉద్యోగం చేసుకుంటూ కాస్త టాలెంట్స్ ఇంప్రూవ్ చేసుకోవాలని చెప్పి ట్రై చేస్తున్నప్పుడు ఎయిర్ ఫోర్స్లో నాకు అవకాశం వచ్చింది. ఐ జాయిన్ ఇన్ ఇండియన్ ఎయిర్ ఫోర్స్. చేస్తూ అక్కడే నేను ఇవన్నీ నేర్చుకుంటూ అక్కడి నుంచి నేను వెంకటేశ్వర సత్యం గారి దగ్గర కూచిపూడి నేర్చుకుంటున్నప్పుడు శేష్ మాస్టర్ అని చెప్పి ఆయన శంకరాభరణం, ఆంధ్రబేరి, స్వాతిముత్యం, సప్తపది, మధ్యనాథం ఇలా చేసిన ఆయన కూడా వస్తుండేవారు. ఆయన నా డ్యాన్స్ చూసి నాకు అసిస్టెంట్గా వస్తామని అడిగారు. సినిమాలో చేరాలన్నదే నా ధ్యేయం అయినప్పుడు ఆయనే పిలుస్తున్నప్పుడు ఎందుకు కాదనుకో అని చెప్పి నేను ఉద్యోగం చేసుకుంటూనే ఆయనతో పాటు నేను సినిమాల్లో ఏం అవకాశాలు వచ్చినా వెళ్ళి అంటే అసిస్టెంట్ కొరియోగ్రాఫర్గా చేస్తుండేవాడిని. అలా చేస్తున్న సందర్భంలో ఒకసారి వంశీ గారి మొదటి సినిమా సితారా అనే సినిమా, ఆ సినిమాకి నేను శేష్ మాస్టర్కి అసిస్టెంట్గా వెళ్ళాను. అప్పుడు ఏదో బుక్ చేసుకున్న ఆర్టిస్ట్ ఎవరు రాలేదు. అప్పుడు శేష్ మాస్టర్ని అడిగాడు, మీ అసిస్టెంట్ని కూర్చో ఒక చిన్న క్యారెక్టర్ ఉంది అది. అయితే మీరు మొట్టమొదటిగా నటించిన సినిమా అదేనంటారా? అవునమ్మా, నేను శేష్ మాస్టర్కి అసిస్టెంట్గా వెళ్తున్నప్పుడు వాళ్ళు వంశీ గారి మొదటి సినిమా సితారా, అందులో ఒక క్యారెక్టర్ కోసం ఒక ఆర్టిస్టు వెంకటగిరిలో జరిగింది. అప్పుడు ఒక ఆర్టిస్ట్ రాలేదు. రానందువల్ల అప్పుడు వంశీ గారు మా గురువు గారు అంటే శేష్ మాస్టర్ని అడిగారు, సార్ మీ అసిస్టెంట్ కొంచెం చిన్న క్యారెక్టర్ ఉంది, అది మీ అసిస్టెంట్స్ చేయిస్తామని అంటే దాన్ని ఉంది చేయించండి అన్నారు. ఆ రకంగా నేను కెమెరా ముందు ఒక నటుడుగా నిలబడ్డం అన్నది సితారా సినిమాతో స్టార్ట్ అయింది వంశీ గారి దర్శకత్వంలో. మరి స్టడీస్ సార్ ఎంతవరకు చదువుకున్నారు మీరు? స్టడీస్ అమ్మ నేను పియూసీ వరకు చదివాను. విజయవాడ మా నాన్నగారు ఎన్సీసీ ఆఫీసర్గా విజయవాడలో ఉన్న సందర్భంలో మా కుటుంబం అంతా విశాఖపట్నం నుంచి అక్కడ షిఫ్ట్ అయింది. అంతకుముందు దేశం అంతా తిరిగాం. బికాజ్ మా నాన్నగారు ఆర్మీలో ఉండేవారు కాబట్టి ఆర్మీ బ్యాక్గ్రౌండ్. సో ఈజ్ టు ట్రావెల్ ఆల్ ఓవర్ ది కంట్రీ. తర్వాత లాస్ట్లో స్టడీస్ ఇష్టపడుతున్నా అని చెప్పి విశాఖపట్నం, ఆ తర్వాత ఎన్సీసీ ఆఫీసర్ గారిని విజయవాడ రావడంతో షిఫ్టెడ్ టు విజయవాడ. సో అక్కడే నేను మెట్రికులేషను, పియూసీ, అక్కడే నా సంగీతం అంటే వీణ. డైరెక్టర్ రవిబాబు గారి సినిమాలో ప్రతి ఒక్క సినిమాలో కనిపిస్తున్నారు. ఆయన మీకు ఏమన్నా రిలేషనా లేకపోతే ఎలా? లేదమ్మా, ఆయన ఏదో ఒకసారి కంపెనీ తరఫున అంటే ఏజెంట్ తరఫున వెళ్ళాను. ఇది పార్టీ అనే సినిమాకి. అందులో డిఫరెంట్గా తమిళ్, తెలుగు, హిందీ, ఇంగ్లీషు ఇవన్నీ మిక్స్ చేసినటువంటి డైలాగు అడిగారు, ఎవరైనా మల్టీలింగ్వల్ వేరే భాషలు మాట్లాడగలిగే వాళ్ళు ఎవరైనా ఉన్నారని. సరే అని చెప్పి నాకు వచ్చండి తమిళ్, హిందీ, ఇంగ్లీషు, తెలుగు 4 నేను మాట్లాడగలనంటే సరే తమిళ్లో మీరు ఒకటి రైమ్ చెప్పండి అని చెప్పి ఆయనే ఇచ్చారు రైమ్. ఆ రైమ్ చేయించాను. అయితే అదృష్టం కొద్ది ఏంటంటే దాన్నే డబ్బింగ్ చెప్తున్నప్పుడు కూడా రవిబాబు గారే ఉన్నారు. సో అది నేనే డబ్బింగ్ చెప్తున్నప్పుడు ఆయన చూశారు. చూసిన తర్వాత దాంట్లో నుంచి నాకు అనసూయలో ఒక 3 days క్యారెక్టర్ ఇచ్చారు. అది బేస్ చేసుకొని మరలా నాకు నచ్చాలేలో ఒక ఆల్మోస్ట్ 20 days క్యారెక్టర్ చేశాను నేను. దట్స్ సో ఇంకా అక్కడి నుంచి అనుబంధం అలా కొనసాగుతాను. ప్రతి సినిమాలో ఏదో 2 రోజులు 3 రోజులు క్యారెక్టర్ ఏదో అలాగే ఇస్తూ వచ్చారు. టిల్ నౌ ద జర్నీ ఇస్ గోయింగ్. మధ్యలో కొన్ని కుదరగా 1-2 సినిమాలు తప్పిస్తే మోస్ట్ ఆఫ్ ది మూవీస్ ఐ హ్యావ్ వర్క్డ్ విత్ హిమ్. అది భగవంతుడి తాలూకు అనుగ్రహం అని అనుకుంటున్నాను. మీకు ఎన్ని లాంగ్వేజెస్ వచ్చు? లాంగ్వేజ్ అంటే నేను చాలా లాంగ్వేజ్ నేర్చుకున్నానమ్మా. ఐ లెర్న్ రష్యన్ అండ్ ఐ లెర్న్ ఫ్రెంచ్ ఆల్సో. కానీ ఇంకా అలవాట్లేదు. అంటే చాలా చిన్న వయసులో నేర్చుకున్న లాంగ్వేజెస్. బెంగాలీ నేర్చుకున్నాను, మలయాళం నేర్చుకున్నాను, పంజాబీ ఇవన్నీ కూడా. కానీ అవన్నీ కాశ్మీరీ అవన్నీ ఇప్పుడు అసలు అలవాట్లలో గుర్తు కూడా లేవు. సో నౌ ఐ నో చదవడం, రాయడం, మాట్లాడడం అనేది తెలుగు, తమిళ్, హిందీ అండ్ ఇంగ్లీష్. ఈ 4 భాషలు కూడా వెరీ కంఫర్టబుల్. ఈ 4 భాషలు ఎవరితోటైనా కూడా నేను కంఫర్టబుల్గా మాట్లాడగలను, స్క్రిప్ట్ చదవగలను. ఐ కెన్ రీడ్ అండ్ రైట్ ఆల్సో. మన ఏఎన్సీ మీడియాని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ని ప్రెస్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. హాయ్, దిస్ ఇస్ శోకా మిశ్రా, యాక్టర్ అండ్ కొరియోగ్రాఫర్. మంచి కంటెంట్స్తో మీ ముందుకు వస్తున్నటువంటి ఏఎన్సీ మీడియాని షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి,
గంట సింబల్ మాత్రం తప్పకుండా ప్రెస్ చేయండి. థ్యాంక్ యూ.